ఇలా హియరింగ్ లాస్ ఉన్నప్పుడు మనకి ఎలాంటి టెస్టులు చేయొచ్చు? సో ఇలా టెస్టుల గురించి మాట్లాడుకుంటే ఫస్ట్ మనం ఎగ్జామినేషన్ ఓటోస్కోపీ ఆర్ ఓటో ఎండోస్కోపీ చేస్తాము. అలాగే మనం ట్యూనింగ్ ఫోర్క్ టెస్ట్ అని చూస్తామన్నమాట. అండ్ ఆడియాలజీ టెస్ట్ వచ్చి ఆడియోమెట్రీలో మనకి ప్యూర్ టోన్ ఆడియోమెట్రీ ఉంటుంది, అలాగే స్పీచ్ ఆడియోమెట్రీ ఉంటుంది అండ్ ఇంపిడెన్స్ ఆడియోమెట్రీ ఉంటుంది. దీంట్లో మనకి టైప్ ఆఫ్ హియరింగ్ లాస్ అనేది తెలుస్తుంది. అదే చిన్న పిల్లల్లో న్యూ బార్న్ కిడ్స్లో మనం ఆటో అకౌస్టిక్ ఎమిషన్స్ ఓఏఈ అని చేయాలన్నమాట. దాంట్లో మనకి ఏమన్నా రిఫర్ వచ్చిందంటే అప్పుడు మనం ఫర్దర్గా బేరా అని చేస్తాం.